আলাইকুম। রোজা? জি, আমি রোজা। রোজা রাখিয়া তো আসি তো। মা, আমি রোজা রাখিয়া বেজার খেটখেটে অই গেলে তো আমি রোজার ইয়েও পাইলাম না। আমি রোজা রাখিয়াও আমি আসি খুশি। আজকে কেনে ইফতার করা অইবো? ইনশাল্লাহ। এমনি সিস্টেমটা কিলা একটু কও চাই। এটা তো 80 প্লাস আইটেম, মাত্র 750 টাকা। সো আমরা ফ্রেন্ডস সকল মিলিয়া কইলাম তে আর আমরা ইফতারটা করিলাই। প্রতিদিন তো ফ্যামিলির লগে করি, আজকে ফ্রেন্ডস সকল লগে করি। কিলা কিতা সিস্টেম, একটা কথা আছে। কিলা কিতা সিস্টেম? সিলেট সদর বিশ্বনাথ, কিলা কিতা সিস্টেম? মানে সিলেট সদর বিশ্বনাথ কিলা কিতা সিস্টেম? ইনো যে দি লাক্সারি রেস্টুরেন্টও কিলা কিতা সিস্টেম? মানে ইনো সব সিস্টেম করিয়া ইনো আইতা খাওয়াত একবারে কম প্রাইসে 750 টাকায় 80টা আইটেম। যারা পেটুক আছইন নানি, আমি পেটুক নায়, অবশ্যই আমারে কমেন্টও কইন, আমি অত খাই, অত দাওয়াতও যাই, আমি আসলে খাই না। আমি আগে হুনলাম যে 80টা আইটেম হুনিয়া নুসরাত তাবাসসুম ই জাগাত আইছো। অইলে অইতো পারে। অইতো পারে। আর তাই তো রেগুলার আয়। আমি তো রেগুলার আই, কারণ আমার এখানোর খানি ভালা লাগে। রেগুলার কাস্টমার। ভালা লাগে। ভালা লাগে। পেট ভরে তো না খাইলে। ভবিষ্যতে কিতা, মানে আমরার যে দুলাভাই, হবু বইন নিয়া ই জাগাত আওয়ার ইচ্ছা আছে? ইনশাআল্লাহ। ইনশাআল্লাহ, তাইলে লইয়া ওখানে গায়ে হলুদ করমু। বিল হুনিয়া যদি দি লাক্সারিত গায়ে হলুদ অইবো। আচ্ছা, আমরা যাতে দাওয়াত পাই, আমরা দাওয়াত পাই। একটা বিষয় জানার চেষ্টা করমু, ই জাগার পরিবেশ, ইখানোর খাবারর আইটেম, সবকিছু পরিষ্কার পরিচ্ছন্ন মনে অইছে নি, সুন্দর লাগছে নি, ক্লিয়ার করি জানাইবা। এখন আমার গেছে তো সুন্দর লাগে, কারণ আমি সব সময় আই। সো আমার ওপিনিয়ন, আমার নিজর মতামত, আমি যতটুকু দেখছি, আমি পরিষ্কার পরিচ্ছন্ন বা তারার যে সব স্টাফ সকল আছইন, প্রত্যেকর বিহেভ আমার খুবই ভালা লাগে। আর খানির কোয়ালিটির কথা তো কইলাম না, সবে আইয়া খাইয়া দেখিয়া যাইবা। খাবার হকলে খায়, টাকা ইনকাম হকলেউ করে, আচার আচরণটা একটু। ফার্স্টেও কইছি যে তারা অ্যাকচুয়ালি তারার যে বিহেভিয়ারগুলা, যারা প্রত্যেকজনের বিহেভিয়ার আমার কাছে খুবই ভালা লাগে। সো আমি বারবার আই, বারবার আই। অর্থাৎ আপনারা যদি ছোট্টখাটো অথবা 250 জন মানুষের জায়গা তারা দিতে পারি, অর্থাৎ সুন্দরভাবে মনোরম পরিবেশে 250 জন মানুষ একসাথে বসে তাদের আহার করতে পারবে, পানাহার করতে পারবে। আলহামদুলিল্লাহ, আমরা, জি, জি, জি। পরে হচ্ছে আমরা খিচুড়ি রাখা হয়েছে, এটা হচ্ছে পাতলা খিচুড়ি, যেটা সচরাচর সব জায়গাতে আপনি এটা পাইতা না। এরপরে? দেন হচ্ছে এটা হচ্ছে থাই ভেজিটেবল, এটা গ্রেভি থাকবো একটু, এটা সব জায়গাত পাইতা না। সাথে আছে বিফ আদ্রাজি মশলা, এরপরে হচ্ছে সাথে ভেজিটেবল, এটা কোনো সব জায়গাত আপনি পাইতা না, আমরা একটু ডিফারেন্ট রাখার চেষ্টা করছি। দেন হচ্ছে আমরা পাকোড়া রাখা হয়েছে, মিক্স পাকোড়া, এটা মিক্স উইথ শাক। দেন আপনার, দেন আমরা রাখা হয়েছে চানা, এটা হচ্ছে চানা মশলা, একটু থিক রাখা হয়েছে, এটা একটু ডিফারেন্ট আদার। আসলে অনকু যদি কুনু ভাইয়াইন আশেপাশে থাকইন, দি লাক্সারিত আইন, ইফতার করতা পারবা নি না আগে অর্ডার করা লাগবো? অবশ্যই, এখন আইলেও করতে পারবা। আর আমরা কিছু রিজার্ভেশন অলরেডি রাখা আছে, আর কিছু স্পেস ফ্রি আছে, যদি আইন তারা ইনশাল্লাহ আমরা এখানে ইফতার করতে পারবো। সুন্দর সুন্দর খাবার, ওটার নাম কও। এটার নাম হচ্ছে chicken chowmein, chicken chowmein. দেন লগে রাখা আছে আপনার গার্লিক নান, টিক্কা কাবাব এন্ড রেশমি কাবাব। ভাই, দেশি বিদেশি সব খাবার কিতা 750 টাকায় পাওয়া যায় নি? অবশ্যই, দেশি বিদেশি সব, থাই চাইনিজ মিক্স রাখা হয়েছে, সাবকন্টিনেন্টাল রাখা হয়েছে 750 টাকায়। চামচ দি কিতা তুরা তুরা দিবা না বাফেট সিস্টেম? এটা হচ্ছে বাফেট সিস্টেম, আপনারা যা মনে চায় তা নিতে পারবা। অর্থাৎ আমার যতটুকু দরকার অতটুকু খাইতাম পারমু আমার হাতে? জি, আপনার হাতে যতটুকু আপনি চাইবা ততটুকু আপনি নিতে পারবা, খাইতে পারবা, কোনো সমস্যা নাই। প্রাইস কিলা? 750। কয়জনের খাবার? একজনের খাবার? জি, পার পার্সন হচ্ছে 750 পড়ছে। আচ্ছা। আমরা গেছে মেইন কোর্স আছে, ডিজার্টস আছে, স্টার্টার্স আছে, সব ধরনের ফুড আমরা অ্যাভেলেবল আছে। আচ্ছা, একটু জানাইবা যে আসলে আপনার অবস্থান কোন জায়গা? সিলেট jail road point? এটা হচ্ছে সিলেট jail road point, infinity second floor পড়ছে, মুস্তফা গার্ডেন এটার। একসাথে কতজন মানুষ নিয়া আমরা এই আয়োজন করতাম পারবো আপনারা লাক্সারি? আমরা এখানে একসাথে আমরা 250 লিয়া বইতা পারবা, 250 পার্সন একলগে একসাথে বসে খেতে পারবেন। আচ্ছা, আচ্ছা। ধন্যবাদ জানাইলাম। একসাথে 250 জনে খাবার খাইতা পারবা। সামনে আরো কিছু খাবার আছে ভাই, আরো একটু সময় দিবা, কারণ আপনার কাছে জানলে কিন্তু ওই দেখউক্কা আসলে ঘ্রাণ বাইরর, মন চার এখন খাইলিতাম। এই খাবারর নাম কিতা? বিফ তেহারি এটা। আচ্ছা, বিফ তেহারি। আও তেহারি মিলে নি? জি, জি, আমরা এখানে শত শত ভাইয়াইন আমরার লগে লাইভে যুক্ত আছইন, অনেকে কিন্তু আইবা, আইলে আপনার কাছে অনেক সুন্দর আচরণ পাইতা, বালা ব্যবহার পাইতা, আর যেলা কইরা কথায় কাজে মিল পাইতা। জি, অবশ্যই, আমরার গেছে আইলে কেউ নিরাশ হয়ে যেত না, ইনশাল্লাহ। যে আইবা আরামসে এখানে বইয়া ইফতার করতে পারবা। সাজাইয়া রাখছইন, ইগুন দিবা নি না দিতা নায়? অবশ্যই, অবশ্যই, ইগুন তো সাজাইয়া রাখা হইছে আপনারা খাওয়ার লাগিয়া। না, একটা তো আছে দেখানি লাইন তো, আর একটা খাওয়ার লাইন তো। অবশ্যই না, এখানে দেখানি লাগি রাখা হইছে না, এখানে খাওয়ার লাগিও প্লাস দেখা লাগি এভরিথিং এখানে রাখা হইছে। এটা কিতা আছে? একটু ব্যতিক্রম যেগুলো মিলে না সচরাচর যে কোনো সচরাচর সব জায়গাতে আপনি পাইতেন না পাস্তা সালাদ, যেটা আমরা একটু ডিফারেন্ট রাখছি। ওগু। জি, এটা হচ্ছে পাস্তা সালাদ, আচ্ছা, একটু ডিফারেন্ট রাখছি। আর এরপরে এখানে আমরা মিক্স পাইনাপল রাখছি। দেন এটা হচ্ছে আপনার mix with cabbage with আপনার সসি, একটু সস মিক্স করে রাখা হয়েছে। ঠিক ছোলা ভাটুরা আছে, দেন এখানে আমরার মিক্স সালাদ একটা আছে, এটা একটু ডিফারেন্ট সালাদ। মানে একটা সালাদ আইটেম না দিয়া কতটা আইটেম আপনারা দেন একলগে? জি, জি, আমরা এরপরে ওই যে দেন এটা হইছে আপনার বেগুনি ফ্রাই। বেগুন। এরপর? দেন এটা হইছে আপনার স্প্রিং রোল রাখা হইছে, সাথে আছে জালি কাবাব। আচ্ছা, আচ্ছা, কত সুন্দর সুন্দর আইটেম। ওই যে লাগে টিস্যু ইস্যু দি বেড়া দেওয়া, এগুলোর নাম? এটা হইছে চিকেন শর্মা, এটা হইছে চিকেন শর্মা, লগে রাখা আছে ফ্রাইড অন্তন। দেন আপনারা একটু একটু কষ্ট করি এনে ধরলে আপনারা দেখবা, এনে অনেক জাতর সস আছে, কিন্তু ছয় থেকে সাতটা। একটু সস দেখো, ছয় থেকে সাত জাতর সসও আছে। এটা হইছে আপনার চিলি সস, দেন এটা হইছে মেয়োনিজ, এটা হইছে মিক্স সরিষা, অ্যান্ড এটা হইছে আপনার মিক্স সরিষা আরেকটা আছে, রাখা আছে। So every kind of sauce আমরার এখানে আছে। বিশেষ করি বিদেশি ভাইয়াইন যারা বিভিন্ন দেশ তনে আইছইন, যেমন ইউরোপর বিভিন্ন দেশ তনে, মধ্যপ্রাচ্যের বিভিন্ন দেশ তনে, দেশে আওয়ার পর নরমালি কোনো খাবার পছন্দ না। আমি মনে করি দি লাক্সারি রেস্টুরেন্টো আপনে আইবা, পরিবার পরিজন, আত্মীয় স্বজন নিয়া আপনারা যে কোনো সভা, সেমিনার, পার্টির শেষে আপনে ইফতার করতা পারবা। অর্থাৎ এখানে আপনে আধা ঘন্টা গল্পর শেষে আপনে ইফতার করতা পারবা। ও সামনে কিতা শরবত উরবত? এখানে আমরা শরবত রাখা হইছে, দুইটা টাইপর শরবত রাখা হইছে, একটা হইছে পাইনাপল আর একটা হইছে স্মুদি। স্মুদিটা হইছে বানানা অ্যান্ড হইছে banana milk with mix, এটা স্মুদি রাখা হইছে। আচ্ছা। আর আরেকটা আপনার একটু একটু জিনিস শুনবা যে আমরা এখানে, আপনি যে একটু আগে কইছিলা যে ইউরোপিয়ান বিদেশি যারা গেস্ট আছইন, তারার লাগি আমরা স্পেশাল কিছু আইটেম রাখা হইছে, যেমন এটা হইছে থাই স্যুপ। থাই স্যুপ ঠিক, এটা হইছে বাইরের মানুষর লাগিয়া। থাই স্যুপ এটা? জি, থাই স্যুপ ঠিক। দেন রাখা হইছে আমরার একবারে ফ্রেশলি রাখা হইছে হালিম। দেখরা, এটা খুবই দেখতে নাইস লাগের। এটা বাইরে যদি কেউ গেস্ট ট্রাই করতে চান, অবশ্যই আমরার এই স্যুপটা প্লাস হালিমটা ট্রাই করতে পারবা, এটা একবারে ফ্রেশ। অসংখ্য ধন্যবাদ জানানি।